Είναι σωστά που είσαι. Έχουμε κομικό μου πόδιο. 2017 চনতে পলাতক অপরাধী ঘোষণা করা পাকিস্তানের রাষ্ট্রপতি পারভেজ মুশারফক মৃত্যুদণ্ড তিনিজনীয়া বিচারপীঠে চরম শাস্তির রায় দিলে পাকিস্তানের প্রাক্তন রাষ্ট্রপতি গৰাকী পাকিস্তানের প্রাক্তন রাষ্ট্রপতি পারভেজ মুশারফক মৃত্যুদণ্ড তিনিজনীয়া বিশেষ বিচারপীঠের ঐতিহাসিক রায় মুশারফর বিরুদ্ধে রাষ্ট্রদ্রোহর অভিযোগ সংবিধান উলঙ্ঘা করারও অভিযোগ বিচারপীঠের মৃত্যুদণ্ডৰ ৰায় মানি লবলৈ অস্বীকাৰ কৰিলে জটিল ৰোগত আক্ৰান্ত হৈ সম্প্ৰতি ডুবাইত চিকিৎসাধীন হৈ থকা পারভেজ মুশারফে মুশারফৰ মতে এই ৰায়ৰ কোনো ভিত্তি নাই কোনো ধৰণৰ শুনানি নোহোৱাকৈ মৃত্যুদণ্ডৰ ৰায় দিয়াৰ অভিযোগ মুশারফৰ অধিবক্তাক আইনী যুঁজৰ অনুমতি নিদিয়াকৈ মৃত্যুদণ্ডৰ ৰায় দিয়াৰ অভিযোগ পাকিস্তানৰ প্ৰাক্তন ৰাষ্ট্ৰপতিগৰাকীয়ে मेरी नज़र में बिल्कुल बेबुनियाद है क्योंकि मैं तो गद्दारी छोड़े मैंने तो इस मुल्क के लिए बहुत खिदमत सर अंजाम दिए हैं जंगे लड़ा हूं मैं और मुल्क की खिदमत मैंने 10 साल की है तो इसलिए मैं समझता हूं बेबुनियाद है अब यहां इस केस में मुझे सुनाई नहीं दे रहे सुनवाई मेरी नहीं हो रही है सिर्फ ये नहीं कि मुझे मेरी सुनवाई नहीं हो रही है मेरा जो लॉयर है सलमान सफ्तर उस तक को सुन नहीं रहे हैं तो मेरी नजर में बहुत ज्यादती हो रही है इंसाफ का तकाजा पूरा नहीं किया जा रहा है 2001-2008 सन पाकिस्तान दशम गोराकी राष्ट्रपति हिसाब से कार्यनिर्वाह करिसिल পারভেজ মুশারফে महाअभिजोग आशंकत राष्ट्रपति पदर पर पदत्याग कर पाशते इंग्लैंड पलायन कर पाकिस्तान प्राक्तन राष्ट्रपतिगे 5 बस पास अनुषित निर्वाचन अंश लबिस्तान विफल মুশারফ पाकिस्तान उच्च न्यायालय निर्वाचन अंश लिषेधाज्ञा आरोप कर पाशते पुनर्बार देश एरीशिल एकालर राष्ट्रपतिगे তেতিয়াই প্রাক্তন প্রধানমন্ত্রী বেঞ্জির ভুট্টোর হত্যাকাণ্ডের অভিযুক্ত তালিকাত পাকিস্তান প্রশাসনে নাম সন্নিবিষ্ট করেছিল পারভেজ মুশারফর দীর্ঘদিন ধরে চলা গোচরের পাছত 2017 31 আগস্টত পলাতক অপরাধী ঘোষণা করা হয়েছিল প্রাক্তন রাষ্ট্রপতিগৰাকীক তার 2 বছরের পাছতেই তিনিজনীয়া বিশেষ বিচারপীঠে ঘোষণা করিলে মৃত্যুদণ্ডর ঐতিহাসিক রায়দান দুগৰাকী ন্যায়াধীশে মৃত্যুদণ্ডৰ সপক্ষে ৰায় দিয়াৰ লগতে এগৰাকী ন্যায়াধীশে বিৰোধিতা কৰিলে এই ৰায়ৰ ব্যুৰো ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট নাগৰিকত্ব